ที่จังหวัดมุกดาหารค่ะ ทางจังหวัดมุกดาหารมีการเดินหน้าเรื่องของการขับเคลื่อนแก้ไขปัญหายาเสพติดแบบบูรณาการ มีการจัดประชุมเรื่องของ Quick Big Win นะคะ มุ่งสู่เป้าหมายที่ยิ่งใหญ่นั่นเองค่ะ โดยนายชลิต ทิพย์คำ รองผู้ว่าราชการจังหวัดมุกดาหารเป็นประธาน ในพิธีเปิดการประชุมขับเคลื่อนการเฮ็ดงานของคณะเฮ็ดงาน ร่วมพลังศรัทธาแก้ไขปัญหายาเสพติดแบบบูรณาการ ภายใต้แนวคิด Quick Big Win ขับเคลื่อนอย่างรวดเร็ว สู่เป้าหมายที่ยิ่งใหญ่ จังหวัดมุกดาหาร เพื่อบูรณาการความร่วมมือจากทุกภาคส่วน ในการแก้ไขปัญหายาเสพติดอย่างเป็นระบบและก็มีประสิทธิภาพ โดยมีหัวหน้าส่วนราชการในสังกัดกระทรวงยุติธรรม ผู้แทนนายอำเภอเมืองมุกดาหาร ผู้แทนผู้กำกับการสถานีตำรวจภูธรเมืองมุกดาหาร รวมทั้งผู้แทนภาคเอกชน เข้าร่วมพิธีอย่างพร้อมเพรียง เพื่อเป็นเวทีในการแลกเปลี่ยนแนวคิดการเฮ็ดงาน และก็สร้างความร่วมมือในการขับเคลื่อนภารกิจด้านการป้องกันและก็แก้ไขปัญหายาเสพติด ในพื้นที่ของจังหวัดมุกดาหาร ให้บรรลุผลอย่างเป็นรูปธรรมต่อไปในอนาคตนั่นเองค่ะ